그 다음에 less than 그리고 addition property. less than and addition 이라고 하는 property입니다. property 이름이 less than and addition 이에요. addition은 더한단 말이죠. less than은 뭐뭐보다 작단 말이죠. 만약에 a가 b보다 작다면 그렇다면 a 플러스 c는 b 플러스 c 보다 작다 라는 거죠. 왜 그런가 볼까요? 자 a가 있고 여기 b가 있습니다. a가 b보다도 더 0에 더 가깝죠. 따라서 a가 b보다 작습니다. 여기다가 c를 더하는 거예요. a에다 c를 더하면 a 플러스 c가 되겠죠. 똑같은 c를 b에다 더하면 b 역시도 이렇게 옮겨가게 되겠죠. 그죠? 따라서 여전히 a가 b보다 작을 경우에는 a 플러스 c도 b 플러스 c 보다 더 작게 된다는 걸 알 수가 있습니다.